އަލިކަން ގަންދެއްވަމެވެ. އަދި ހަނދު އޭގެ ފަހަތުން ދާ ހިނދު ހަނދު ގަންދެއްވަމެވެ. އަދި ދުވާލު އިރު ފާޅުކޮށްފި ހިނދު އެ ދުވާލު ގަންދެއްވަމެވެ. އަދި ރޭގަނޑު އިރު ނިވާކުރާ ހިނދު އެ ރޭގަނޑު ގަންދެއްވަމެވެ. އަދި އުޑާ އެ އުޑު ބިނާ ކުރެއްވި ކަލާނގެ ގަންދެއްވަމެވެ. އަދި ބިމާ އެ ބިން ފެތުރުއްވި ކަލާނގެ ގަންދެއްވަމެވެ. އަދި ނަފްސާ އެ ނަފްސު ފުރިހަމަ ކުރެއްވި ކަލާނގެ ގަންދެއްވަމެވެ. ފަހެ، އެކަލާނގެ އެ ނަފްސަށް ގެއްލުން ހުރި ނުބައި ގޮތާ ފައިދާ ހުރި ހެޔޮގޮތް އެނގުމުގެ ވިސްނުން ދެއްވިއެވެ. بسم الله، الحمد لله، والصلاة والسلام على رسول الله، وعلى آله وصحبه أجمعين. ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ކީރިތި ޤުރުއާންގެ ބަރަކާތުން އަޅުގަނޑުމެންގެ ޕްރެޒެންޓޭޝަން ފައްޓާދިނީ ނިޢަމް ނަދީމް ޙުސައިން. އެއަށްފަހު އަޅުގަނޑު އާމިނަތު އީނާ ނަޖާ ތަޢާރަފާގެން ކުރިއަށް ދާނަން. މިއަދު އަޅުގަނޑުމެން އައިޑިއަލް ސްކޫލްގެ ދަރިވަރުން މި ފޯރަމްގަ ހުށަހަޅާދޭނީ އިސްލާމް ދީނާ ތިމާވެށި މި މައުޟޫޢާ ގުޅޭ ގޮތުން. އެގޮތުން ފުރަތަމަ ތިމާވެއްޓަކީ ކޮބާތޯ ބަލާލަމާތޯ. ތިމާވެށި މި ބަހުގެ މާނައަކީ ތިމާގެ ވަށާގެންވާ މާހައުލު، އެ މާހައުލުގައިވާ ދިރުންތަކާ، އެ ދިރުންތަކަށް އެހީތެރިވެދޭ ހުރިހާ އެއްޗެއް. މި ބިމާ، އުޑާ، ފެނާ، ވަޔާ، އަދި ޖަނަވާރާ، ސޫފާސޫފިތައް. ބަޤަރާ ސޫރަތުގެ 22 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާ ބަސްފުޅުންގެ މާނައީ، އެކަލާނގެއީ ތިޔަބާ މީހުންނަށްޓަކާ ތަންމައްޗެއްކަމުގަ ބިން ލައްވާ، އަދި ބިނާއެއްކަމުގަ އުޑު ލައްވާ، އުޑުން ފެން ވެއްސަވާ، އެއިން ތިޔަބާ މީހުންނަށް ރިޒުގެއްކަމުގަ މޭވާގެ ބާވަތްތައް ނެރުއްވި ރަސްކަލާނގެ. ތިމާވެއްޓަކީ މާތް ﷲގެ މަތިވެރި ޙިކުމަތްފުޅާ ފުރިހަމަ ތަރުތީބެއްގެ މަތިން، ފުރިހަމަ ތިލަފަތަކުން އުފައްދަވާފައިވާ ނިޒާމެއްކަން އިސްލާމް ދީނުން އެނގެން އޮތްއިރު، ސައިންސްގެ ހެކިތަކުން މި ތަކެތި ހިނގަމުން ދަނީ ފުރިހަމަ ނިޒާމެއްގެ ދަށުންކަން ވަނީ ހޯދިފަ. ތިމާވެށީގެ ނިޒާމާ ގުޅޭ ގޮތުން ވާހަކަ ދައްކާނީ އީނާ ޢަލީ ޢަބްދުﷲ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އެންމެ ފުރަތަމަ އަޅުގަނޑު ބަލާލާނީ މާތް ﷲ ބިން އުފައްދަވާފައިވާ ގޮތާ ސައިންސްގެ އަލިން މިކަމަށް ލިބޭ ހެކިތަކަށް. މާތް ﷲ ބިން އުފައްދަވާފައިވަނީ އިންސާނާ އަށް ދިރިއުޅެވޭނެ ފަދަ ފުރިހަމަ ނިޒާމްތަކާއެކު. ސައިންސްވެރިން ބަޔާންކުރާ ގޮތުގަ މި ބިމުގަ ދިރުން ދެމެހެއްޓިފައިވަނީ މި ބިމުގަ ފުރިހަމަ ވެފައިވާ ކަންތައްތަކެއްގެ ސަބަބުން. މިގޮތުން ބަލާއިރު، ރަނގަޅު ފިނިހޫނުމިން ކާބޯތަކެތި ހައްދާނެ ފަސްގަނޑު، ދަމާބާރު ގްރެވިޓީ ހިމެނޭ. އިރުގެ ދުރުމިނަށް ކުޑަވެސް ބަދަލެއް އައިސްފިނަމަ، ދުނިޔޭގަ ދިރުން އެކުލެވުމުގެ ފުރުސަތެއް ނޯންނާނެ. އަދި މާތް ﷲ ވަނީ އުޑަކީ ބިނާއެއް ކަމުގަ ބަޔާން ކުރައްވާ، އެއީ ދުނިޔެއަށްވާ ތަކެއްޗަށްވާ ރައްކާތެރި ފުރާޅެއް ފަދަ ތަނެއްކަމުގަ ސިފަކުރައްވާފަ. ސައިންސުގެ ހޯދުންތަކުން އެނގިގެންދާ ގޮތުން، އުޑުގެ ޖައްވު އެޓްމޮސްފިޔާގެ ސަބަބުން އިރުގެ ނުރައްކާތެރި އަލްޓްރާވައިލެޓް ދޯދިތަކުން ސަލާމަތްކޮށްދޭ. އަދި ދުނިޔޭގެ ފިނިހޫނުމިން ކޮންޓްރޯލްކޮށް ދިރުން އެކުލެވުމަށް ބޭނުންވާ މިންވަރެއްގަ ހިފަހައްޓާދޭ. އުޑުގެ މި ރައްކާތެރިކަމާ ނުލާ އެއްވެސް ދިރޭ އެއްޗަކަށް ދުނިޔެމަތީގަ ދިރި ނޫޅެވޭނެ. ދެން އޮތް ބައި ހުށަހަޅާދޭނީ ފާތިމަތު ސުޖާ މަންސޫރު. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. މާތް ﷲ އުޑުން ފެން ބާވާލައްވާ، އެ ފެނުގެ ސަބަބުން އިންސާނުންނަށް ރިޒުގެއްގެ ގޮތުގަ އެކި ބާވަތް ބާވަތުގެ މޭވާތައް ބިމުން ނެރުއްވާކަން. ބިމުން ނެރުއްވާ. އަދި ހަމައެހެންމެ ސޫރަތުލް އަންބިޔާގެ 30 ވަނަ އާޔަތުގަ ކޮންމެ ދިރޭ އެއްޗެއް ފެނުން އުފެއްދެވި ކަމަށް މާތް ﷲ ވަނީ ވަޙީ ކުރައްވާފަ. މިއީ ސައިންސުގެ ހޯދުންތަކުން ވެސް ސާބިތުވެފައިވާ ބޮޑު ހަގީގަތެއް. ސައިންސުވެރިން ކަށަވަރުކޮށްދޭ ގޮތުގަ ދިރޭ ހުރިހާ ސެލްތަކަށް ފެން ބޭނުންވޭ. އަދި ފެނާ ނުލާ ދިރުމެއް ނުވޭ. ވައިރޯޅިތަކަކީ މާތް ﷲ ގެ ކުޅަދުންވަންތަކަމުގެ ނިޝާންތަކެއްކަން އައްރޫމް ސޫރަތުގެ 48 ވަނަ އާޔަތުން ހެކިދޭ. ކުރިއަށް އޮތް ބައި ހުށަހަޅާދޭނީ ނީރާ އިބްރާހިމް ނާސިރު. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. ޢަބަސަ ސޫރަތުގެ 27 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، ދެން ތިމަން ރަސްކަލާނގެ އެ ބިމުގަ ގޮވާން ގަސްތައް ފެޅުއްވީމެވެ. އަދި އައްނަޙްލު ސޫރަތުގެ 5 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފަ ވަނީ، އަދި އެކަލާނގެ ތިޔަބައިމީހުންނަށްޓަކާ ނަޢަމް ސޫފި ހެއްދެވީއެވެ. ގަސްގަހާގެހިން އަޅުގަނޑުމެންނަށާ އަދި ޖަނަވާރުތަކަށް ކާނާ ލިބޭ ކަމާ، އަޅުގަނޑުމެން ނޭވާލުމަށް ބޭނުންވާ އޮކްސިޖަން ގަހުން އުފައްދަދޭ ކަމާ، އަދި ވައިގާ ދައުރުވާ ވިހަ މާއްދާއެއްކަމަށްވާ ކާބަން ޑައިއޮކްސައިޑް މަދުކޮށް، ވައިގެ ތަޣައްޔަރުވުން ކުޑަކޮށްދޭކަން ވަނީ ސައިންސްގެ ހޯދުންތަކުން އެނގި ކަށަވަރުވެފަ. އަދި ޖަނަވާރުންނަކީ ތިމާވެށީގެ ނިޒާމު އެއް ހަމައެއްގާ ހިފެހެއްޓުމަށް އެހީތެރިވެދޭ މަހްލޫގުތަކަކަށްވީ ހިނދު، އެއިން އަޅުގަނޑުމެންނަށް ކާނާއާއި ފޭރާން ލިބޭ. މީ ކާއިނާތުގެ ހުރިހާ ކަމެއް މާތް ﷲ ނުހަނު ފުރިހަމަ ހަމަހަމަ ކަމެއްގެ މަތީގަ ރާވަވާފާވާ ކަމުގެ ފާޅުކަން ބޮޑު ހެކިތަކެއް. އެހެން ނޫންތޯ؟ އާދެ، އިސްލާމްދީން ދަސްކޮށްދެނީ ތިމާވެއްޓަކީ މާތް ﷲ ދެއްވާފާވާ ނިޢުމަތެއްކަން. ސައިންސްވެރިން ބަޔާންކޮށްދެނީ، މި ނިޒާމު ނުހަނު ފުރިހަމަ ހަމަހަމަ ކަމެއްގެ މަތީގަ މަސައްކަތްކުރާ ގޮތް. މާތް ﷲ ދެއްވި މި އަގުބޮޑު ނިޢުމަތް އަންނަން އޮތް ޖީލުތަކަށް އަމާނާތްތެރިކަމާއެކު ރައްދުކޮށްދިނުމީ އަޅުގަނޑުމެން އެންމެންގެ ޒިންމާއެއް. އެހެން ނޫންތޯ؟ ތިމާވެށި ރައްކާތެރިކުރުމަށް އިސްލާމްދީނުގަ ބާރުއަޅުއްވާފާވާ ކަންތައްތަކާ ގުޅޭގޮތުން ވާހަކަ ދައްކާނީ އިޒްޔަން މުޖާހު ޢަލީ. ޝުކުރިއްޔާ. އައްސަލާމް ޢަލައިކުމް. އާދެ، އިސްލާމްދީނުގަ އަޅުގަޑުމެންގެ ތިމާވެށި ރައްކާތެރިކޮށް ބެލެހެއްޓުމަށް ބޮޑު އަހައްމިއްޔަތުކަމެއް ވާނީ ދެއްވާފަ. އެގޮތުން ތިމާވެށި ރައްކާތެރިކުރުމަކީ ހަމައެކަނި ދުނިޔަވީ ޒިންމާއެއް ނޫން. އެއީ އިންސާނާގެ މައްޗަށް އޮތް މަތިވެރި ދީނީ ވާޖިބެއް. މިކަން ބިނާވެގެންވާ ބައެއް ކަންތައްތަކަށް ބަލާއިރު، ޚަލީފާވެރިކަން، މީޒާން ނުވަތަ މިންހެޔޮކަން، ފަސާދަކުރުން މަނާކުރެއްވުން އަދި މެދުމިންކަން އިސްކުރުން ހިމެނޭ. އަލްއަންޢާމް ސޫރަތުގެ 165 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފާ ވަނީ، އެކަލާނގެއީ ބިމުގެ ޚަލީފާއިން ކަމުގަ ތިޔަބައިމީހުން ލެއްވި ރަސްކަލާނގެއެވެ. ޚަލީފާ މި ބަހުގެ މާނައަކީ މަސްއޫލިއްޔަތުތަކެއް ހަވާލުކުރެވިފާވާ މީހާ. މިއިން އެނގިގެންދަނީ އިންސާނުންނަކީ މި ބިމުގެ މިލްކުވެރިންނެއް ނޫންކަން. އޭގެ ބަދަލުގަ އިންސާނުންނަކީ ގުދުރަތީ ވަސީލަތްތައް ބެލެހެއްޓުމަށް ﷲ ތަޢާލާ ހަވާލުކުރައްވާފާވާ އަމާނާތްތެރި ބަލަދުވެރިންކަން. އެހެންކަމުން ވަސީލަތްތަކާ މެދު ކުރެވޭ ކޮންމެ ޢަމަލަކަށް ﷲ ގެ ޙަޟްރަތުގަ އިންސާނާ ޒިންމާވާން ޖެހޭނެ. ތިމާވެށީގައިވާ ކޮންމެ އެއްޗަކީވެސް މަޤްޞަދެއް އޮވެގެން އުފައްދަވާފާވާ އަދި ނިޒާމީ ގޮތެއްގަ ގުޅިލާމެހިފާވާ ތަކެއްޗެއް. އިންސާނުން ތިމާވެއްޓަށް ގެއްލުންދޭ ކޮންމެ ހިނދެއްގަ އެ ބަދަލުކޮށްލެވެނީ މާތް ﷲ ލައްވާފާވާ ފުރިހަމަ ތަރުތީބު. މީގެ އިތުރަށް ހުރި ކަންތައްތަކަށް ބަލާނީ އާމިނަތު އަމްރާ އަޒުމީ. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އަލްއަޢުލާ ސޫރަތުގެ 56 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފާ ވަނީ، ބިން އިޞްލާޙު ކުރެއްވުމަށްފަހު، ތިޔަބައިމީހުން އެ ބިމުގަ ފަސާދަ ނުކުރާށެވެ. ތިމާވެށި ހަލާކުކުރުމާ، ތަޣައްޔަރުކުރުމާ، ވަސީލަތްތައް ނަހަމަ ގޮތުގަ ބޭނުންކުރުމަކީ ބިމުގަ ފަސާދަ ކުރުން ކަމުގަ އިސްލާމް ދީން ދެކޭ. އަލްއަޢުލާ ސޫރަތުގެ 31 ވަނަ އާޔަތުގަ މާތް ﷲ ވަޙީ ކުރައްވާފައިވަނީ، އަދި ތިޔަބައިމީހުން ކައިބޮއެ އުޅޭށެވެ. އަދި އިސްރާފު ނުކުރާށެވެ. ހަމަކަށަވަރުން އިސްރާފު ކުރާ މީހުންދެކެ އެކަލާނގެ ލޯބިވެވޮޑިގެނެއް ނުވެތެވެ. ދިރިއުޅުމުގެ ހުރިހާ ކަމެއްގައިވެސް އިސްރާފު ކުރާ މިންވަރަށްވުރެ އިތުރަށް ބޭނުންކުރުން އިސްލާމް ދީން މަނާކުރޭ. ތިމާވެށި ރައްކާތެރިކުރުމަށް މިކަންތައްތަކުގަ ހިފުމަށް އިސްލާމް ދީން ބާރުއަޅުއްވާފައިވާ އިރު، މިކަންތައްތައް އަތުން ދޫވެގެން ދިއުން ތިމާވެށްޓަށް ނޭދެވޭ އަސަރު ކުރާކަން ސައިންސްގެ އަލިން ވަނީ ހޯދިފަ. މިގޮތުން ވައި ނުސާފުވެ ތަޣައްޔަރުވުން، މޫސުމަށް ނޭދެވޭ ބަދަލުތައް އައުން، ބޯފެން ނުރައްކާތެރި އެއްޗަކަށް ބަދަލުވުމާ، ދިރޭތަކެތީގެ މާހައުލުތައް ހަލާކުވުމުން، ދިރުންތަކުގެ މުއްސަނދިކަން، ބަޔޯޑައިވާސިޓީ ކުޑަވެގެން ދިއުން ހިމެނޭ. އެންމެ ފަހު ބައިވެރިއެއްގެ ގޮތުން ވާހަކަ ދައްކާނީ އާމިނަތު މާޝާ މުޙައްމަދު. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. އިސްލާމް ދީން އަޅުގަނޑުމެންނަށް އުގަންނާދެނީ ބިން ރައްކާތެރިކުރުމުގެ އަޚްލާގީ ޒިންމާ. އަދި ސައިންސުން ބަޔާންކޮށްދެނީ ބިން ހިނގާ ގޮތާ ބިމަށް ގެއްލުން ދިނުމުން ދެން ވާނެ ގޮތްތައް. މި ކަންކަމުން އަޅުގަނޑުމެންނަށް ލިބިދެނީ އެއް މެސެޖެއް. ދިރިހުރުމަށްޓަކާ ތިމާވެށި ރައްކާތެރިކުރަން ޖެހޭކަން. އަޅުގަނޑުމެން މި ދިރިއުޅެނީ ވަރަށް ރީތި ގުދުރަތީ މާހައުލެއް ލިބިފައިވާ ދިވެހިރާއްޖޭގަ. މާތް ﷲ ވަނީ މި ޤައުމަށް ގިނަގުނަ ނިޢުމަތްތަކެއް ދެއްވާފަ. އަޅުގަނޑުމެންގެ މި ކަނޑަށް ކުނިއަޅާ ނުވަތަ ގޮނޑުދޮށްތައް ހަޑިކޮށްފިނަމަ، އޭގެ ގެއްލުން ކުރާނީ ހަމަ އަޅުގަނޑުމެންގެ އަމިއްލަ ޤައުމަށް. މުސްލިމުންގެ ހައިސިއްޔަތުންނާ ފަޚުރު، ދިވެހިންގެ ހައިސިއްޔަތުން މިއަދު އަޅުގަނޑުމެން އެންމެން ވަޢުދުވަމާ، ﷲ ދެއްވި ފެން އިސްރާފު ނުކުރާނަން. ﷲ ދެއްވި ފެން އިސްރާފު ނުކުރާނަން. އަޅުގަނޑުމެން އެންމެން ވަޢުދުވަމާ، މޫދަށާ މަގުމައްޗަށް ކުނި ނާޅާނަން. މޫދަށާ މަގުމައްޗަށް ކުނި ނާޅާނަން. އަޅުގަނޑުމެން އެންމެން ވަޢުދުވަމާ، ގަސްތަކާ ޖަނަވާރުންނަށް އޯގާތެރިވާން. ގަސްތަކާ ޖަނަވާރުންނަށް އޯގާތެރިވާނަން. އަޅުގަނޑުމެންގެ ދުޢާއަކީ، ﷲ އަޅުގަނޑުމެން އެންމެންނަކީ ތިމާވެށި ރައްކާތެރިކުރާ، އެކަލާނގެ ލޯބިވެވޮޑިގަންނަވާ، އަޅުންތަކެއް ކަމުގަ ލެއްވުން. جزاكم الله خيرا. الحمد لله رب العالمين، والصلاة والسلام على رسول الله، أما بعد. އާދެ، އައިޑިއަލް ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅައިދިނީ ވަރަށް ފުރިހަމަ، ވަރަށް މަޢުލޫމާތު މުއްސަދި ހުށަހެޅުމެއް. އެކަން ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބޮޑަށް މަރުޙަބާ، ވަރަށް ރަނގަޅު މަސައްކަތެއް ތިކުދިން ތި ކުރެއްވީ ދޯ. މި ތިކުދިންނަށް އެނގޭތަ ކޮން ކުދިންނެއް ގަސް ހައްދަނީ؟ އަތްމައްޗަށް ނަގާ ގަސް ހައްދާ ކުދިން. މާޝާﷲ. ގަސް އެބަ ހައްދާ ދޯ؟ ތިކުދިންނަށް އެނގޭތަ ގަސް ހެއްދުމަކީ ސަވާބު ލިބޭ ކަމެއްކަން؟ ކޮން ކުދިންނަށް އެނގެނީ އެއީ ސަވާބު ލިބޭ ކަމެއްކަން ގަސް އިންދުމަކީ؟ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވޭ، މުސްލިމް ކުއްޖަކު ގަހެއް އިންދައިފި ނަމަ، ނުވަތަ ދަނޑެއް ހައްދައިފި ނަމަ، ދެން އެ ގަހަކުން ދޫންޏެއް ނުވަތަ ޖަނަވާރެއް ނުވަތަ އިންސާނަކު ކައިފި ނަމަ، ކާ ކޮންމެ ފަހަރަކު އެ އިންދި ކުއްޖާއަށް ލިބޭނެ ޞަދަޤާތެއް. އޭގެ މާނައަކީ ހެޔޮކަމެއް ﷲ ތަޢާލާ ލިޔުއްވާ ދެއްވާނެ. އެހެންކަމުން ހުރިހާ ކުދިން ވެސް ވާނެ ވަރަށް ގިނައިން ގަސް ހައްދަން އިނގޭ. ކޮން ކުދިންނެއް މީގެ ފަހުން ގަސް ހައްދާނެ؟ އަތްމައްޗަށް ނަގާލަބަލަ. ތިކުދިންނަށް އެނގެއެއްނު، ތިކުދިންގެ ކާފަމެން، މުނިކާފަމެން އިންދި ގަސްތަކުން މިއަދު އަހަރުމެންނަށް ދޯ އޭގެ ފައިދާ މި ލިބެނީ، އޭގެ މޭވާތައް. މިހާރު މިރަށަށް ބަލާއިރުވެސް އެބަހުރި ވަރަށް ބޮޑެތި އަބުގަސްތަކާ، ރުއްތަކާ، ބަބުކެޔޮ ގަސްތައް އެބަހުއްޓެއްނުން ދޯ؟ އެ ގަސްތަކުން، އެ ގަސްތައް އިންދި ކާފަމެން މާފަމެން ގިނަ މިހާރު ދުނިޔޭގަ ވެސް ނެތް ގިނަ މީހުން ދޯ؟ އެކަމަކު ތިކުދިންނަށް އެނގޭތަ؟ ކާފަމެން މާފަމެން މަރުވިޔަސް ލިބޭނެތަ ސަވާބު؟ އަހަރުމެން އެ ގަހުން ކާ ކޮންމެ ފަހަރަކު ކާޅުވެސް ކާނެ. މި ވާދަ އެއްޗެހިވެސް އެބަ ކައެއްނު ގަސްތަކުން ދޯ؟ އެ ކާ ކޮންމެ ފަހަރަކު އެ ގަސް އިންދި މީހާއަށް ލިބޭނެ ސަވާބު އިނގޭ. އެކަމުން ގަސް އިންދުމަކީ ހަގީގަތުގަ ސަވާބު ވަރަށް ގިނައިން ލިބޭ ޢަމަލެއް. އޭގެ ސަބަބުން ސުވަރުގެއަށް ދިޔުމަށް ތިކުދިންނަށް މަގުފަހިވެގެންދާނެ. ހަމައެގޮތަށް ޖަނަވާރުންނަށް ހެޔޮކޮށް ހިތުމަކީ ވެސް ވަރަށް މާތް މަތިވެރި ކަމެއް. ކޮންކުދިން މި ކޮންކުއްޖެއްގެ ގޭގަ ބުޅާ ގެންގުޅެނީ؟ ކޮންކުއްޖެއްގެ ގޭގަ ބުޅަލެއް އިންނަނީ؟ ދޫނި ގެންގުޅެންތަ އެއްވެސް ކުއްޖަކު؟ އެހެމަ އަހަރުމެން ގެންގުޅޭ މި ޖަނަވާރުތައް ދޫނި ސޫފާ ސޫފި އެއްޗިއްސަށް ވެސް ވާނެ ހެޔޮކޮށް ހިތަން އިނގޭ. އެހެމަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވަނީ، "كل رطب صدقة." ކޮންމެ ދިރޭ އެއްޗަކަށް ހެޔޮކޮށް ހިތުމުގަ ވެޔޭ ޞަދަޤާތެއް. އެހެންކަމުން ދިރޭތަކެއްޗަށް ހެޔޮކޮށް ހިތުމަކީ އޭގެ ސަބަބުން ދަރުމަޔާ ސަވާބު ލިބޭ ކަމެއް. އެހެންކަމުން ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަކީ އަޅުގަނޑުމެން މިއުޅޭ ވެއްޓަށް ވެށި ހިމާޔަތްކޮށް، އެ ވެށީގެ ދިރުންތައް ރައްކާތެރިކުރާ ބައެއްގެ ގޮތުގަ ލެއްވުން. އަދި ތިކުދިންނަކީ ވަރަށް ބަސްއަހާ، އަދި ތިކުދިންގެ އުމުރުގަ ބަރަކާތް ލައްވާ، އަދި ތިކުދިންގެ ކުރިއަށްތަނުގަސް މިފަދަ ފޯރަމްތަކުން ތިކުދިންނަކީ ފެންނަ ބައެއްގެ ގޮތުގަ ލެއްވުން. އަދި ތިކުދިން ތައްޔާރު ކުރެވޭ މުދައްރިސުންގެ މަސައްކަތުގަ ﷲ ތަޢާލާ ބަރަކާތް ލެއްވުން. وصلى الله على نبينا محمد وآله وصحبه أجمعين. بسم الله الرحمن الرحيم. السلام عليكم ورحمة الله وبركاته. ސާމެން މިތިބީ ހަމަ ވަރަށް ހައިރާން، ވަރަށް ސަޕްރައިޒް ވެފަ މިތިބީ. ތިކުދިން ތި ހުށަހަޅާދިނުން. ވަރަށް އިންފޮމޭޓިވް، ވަރަށް މޮޅު ހުށަހެޅުމެއް ތި ޕްރެޒެންޓް ތި ކޮށްދިނީ. ވަރަށް ސަޕްރައިޒް ވެފަ މިތިބީ، ވަރަށް އުފާވެފަ މިތިބީ. އަދި ތިކުދިންނަށް މިއަދު ތި ހުށަހަޅާދިނުމުގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަރަށް ގިނަ ސަވާބު ދެއްވާނެ ދޯ؟ ދޯ؟ ތިކުދިން އެނގޭތަ ދެން ކޮން ބައެއްކަން އުފާވެފަ ތިބީ؟ ބަލަބަ ތިކުދިންގެ ޓީޗާސްއާ ތިކުދިންގެ ޕޭރެންޓުންނަށް. They are proud of you. Are you happy? ތިކުދިން އުފާވޭތަ؟ ވަރަށް މޮޅު ހުށަހެޅުމެއް ތިކުދިން ހުށަހަޅާދިނީ އިނގޭ. ދެން މި ތިކުދިން އަދި ވެއްޖެ މި ޕްރޮމިސްއެއް ކޮށްފިން ދޯ؟ ޕްރޮމިސްއެއް ކޮށްފިންތަ؟ ތިން ޕްރޮމިސް ކޮށްފިން ދޯ؟ އެހެންވީމަ، ހުރިހާ ކުދިން ވެސް ވާނެ ޕްރޮމިސްއެއް ކޮށްފި ކަމުގަ ވަނީ ނަމަ، އެ ޕްރޮމިސްއާ އެއްގޮތަށް މި ކަންތައް ކުރަން އިނގޭ. މިސާލަކަށް ތަނެއްގަ ކުނި އަޅާ ހުރިތަން ފެނުނަސް، ކްލާސް ތެރޭގަ ކުނިކޮޅެއް، ކުނި ފެނުނަސް، މަގުމަތިން ކުނިކޮޅެއް ފެނުނަސް ޖެހޭނެ ވަގުތުން ނަގާފަ އޭތި ޑަސްބިނަށް އަޅަން އިނގޭ. ވަރަށް މޮޅު ހުށަހެޅުމެއް ތިކުދިން ހުށަހަޅާދިނީ އިނގޭ. ދެން މުއިއްޒު ސާ ވިދާޅުވި، މި ބުނި ގޮތަށް ވެސް މި ކޮންމެ ކުއްޖަކު ވެސް ބަލަން ވާނެ މި ކޮންމެސް ކަހަލަ ޓްރީއެއް، ކޮންމެސް ކަހަލަ ޓްރީއެއް އިންދަން. އެ ޓްރީ އިންދާގެން ތިކުދިން އެ ލިބޭ ސަވާބު ހޯދުމަށްޓަކާ. ދޯ؟ ކޮން ކުދިންނަށް ސަވާބު ބޭނުން ނުވާނީ؟ ތި ހުރިހާ ކުދިން ވެސް ސަވާބު ބޭނުމެވެތަ؟ ތި ހުރިހާ ކުދިން ވެސް ބޭނުން ވާނީ ހަމަ ސުވަރުގެ ދާން ދޯ؟ ސުވަރުގެ ދާން އެދޭ ކަމުގަ ވަނީ ނަމަ ޖެހޭނެ ގިނައިން ހެޔޮކަންތައް ކުރަން. ވަރަށް މޮޅު ހުރިހާ ކުދިން ވެސް. You did a great job. Great job. We all are proud of you. އެހެންވީމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް އުފާވެރި، ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެމުން ސާ މި ވާހަކަ ނިންމާލާނެ އިނގޭ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وبعد. މި އަދު ހިތަށް އަރަނީ ރަށި ބަހެނެ އެއްތަކެއް ބަޅަންނެން. އަސްލު ވަރަށް ރިވެތި، މި ވަރަށް ނިޔަނެތި، ވަރަށް ފުރިހަމަ، ވަރަށް ލޯބި ހުށަހެ ކުދިނަސް ހުށަހަޅާދިން ގޮންނު ވަރަށް ރިވެތި. ދެން މައުޟޫއަކީ ވަރަށް ފެޅު، ވަރަށް ފުން މައުޟޫއެއް. އެހެންވީމަ މައުޟޫއާ ގުޅީގެން ކުދުން ތައްޔާރު ކުރެއްވީކަލް ގިނަވީފައިވޭ މައުލޫމާތު ހަމަ އެހައި ފުން. ދެން މި މައުލޫމާތުތައް ގިނަވިޔަކަށް ކުދުންނާ އެއްލެވެލަކަށް މައުލޫމާތު ތިރިކޮށްލުމަކީ މުހިއްމު ކަމެއް ކަމުގައި ފާހަގަކޮށްލަން. މި ވަރަށް ބޮޑަށް ފާހަގަވީ ތިމާވެށި ބެނެދެންނަ މަސައްކަތް ކޯދެރިފަ ހޭށިކަން. މި ތިމާގެ ވަށާގެން ވޭހައި ތަންތަންނާ ތަކެތި އޭގެ ތެރޭ ހިމެނޭ ތިމާ. އަސްލު މި ބަހަކީ ފުވައްމުލަކި ބަހެއް ނެގީފައިވޭ ބަހެއް ތިމާވެށި. ތިމާ، ތިމާގެ ވެށި، ތިމާގެ ވަށާގެން ވޭހައި ތަންތަން. މަށަށް މައުލޫމާތު ލިބިފައި ގޮތަށް މި އުސްތާޛް ޒާހިރު ހުސެން ދެއްވި ބަހެއް މި ބަހަކީ. އެ ފުވައްމުލަކި ބަހެއް އުފެދުނު ބަހެއް ތިމާވެށި މި ބަހަކީ. އެމަ ތިމާވެއްޓަކީ ތިމާޔާ ތިމާގެ ވަށާގެން ވޭހައި ތަންތަންނާ ތަކެތިޔާ އެ ތަންތަންނާ ތަކެތި ވޭހައި ދިރުންތެވު. އެއީ ތިމާވެށިއަކީ. އެމަ ކޫދުން އެ ބެނެދެންނަ ވަރަށް ރަނގަޅަށް މަސައްކަތްކޮށްފަ ހޭށިކަން ފާހަގަވި. ދެން ހުށަހަޅާދިންކަލް އެ ކޫދުން ހުށަހަޅާދިން ހުށަހެޅުމެއް ވަރަށް ބޮނޑުކޮށް އެ ބެނެދޭ އެއްތެއްގެ މާނަޔާ ކޫދުންގެ ބޮޑީ ލެންގުއޭޖުއާ ގިނަ ކޫދުން ގުޅުވާފަ ހޭށިކަން ފާހަގަވި. މީގެ އެންމެ ބޮޑަށް މި ހުށަހެޅުމެއް އެންމެ ތައުރީފް ހައްގުވޭ ކަމަކީ ނިންމާލީ ވަގުތު އެ ކޫދުން ޝިޢާރެއްގެ ގޮތެއް ހުށަހެޅީ ހުށަހެޅުން. އެއީ އަސްލު މީގެ އެންމެ މުހިއްމު އެއް ނުކުތާ. އަދި ހަމަ އެއާއެކީ އެ ކޫދުން އެ ކެރީ މަސައްކަތާ އެ ކޫދުންގެ ތިމާވެށިޔާ، މާނައަކީ އެ ކޫދުންގެ ގައުމުއާ ގުޅުވާލެ ދިންނަ. އެހެމަ އެއީ ވަރަށް ބިނާ ކުރަނިވި، ވަރަށް ފުން މާނައެއް އޭގެ އެކުލެވިގެންވޭ ކަމެއް ކަމުގައި މަށަށް ފާހަގަވި. އެހެމަ ވަރަށް ފުރިހަމަ އެ ކޫދުން ހުށަހަޅާ ދިންގޮ، އަދި ވަރަށް ފުރިހަމަ މައުޟޫޢާ ތައްޔާރު ކޯދެރިފަ ހޭށި ގޮތަސް. ދެން މީގެ އެތެރެއި ހަގީގަތީ މުޅި ތިމާވެށިއެ ވަރަށް މުހިއްމު އެއްކަމަކާ ވޭ. އެ ކޮންމެ ހާލަތަކީ އެކަމަކާ ގުޅޭ. މިސާލަކަށް ސާފުތާހިރުކަން، މި ރައްކައުތެރިކަން، ބެލެހެއްޓުން، މިކަހަލަ ކަންތައް. އެހެމަ މައުޟޫޢެއް މި ހުށަހެޅި ދާއިރާތަކާ ހަމަ އަލި އެޅިގެން ގޮވަފައިވޭކަން ފާހަގަވޭ. ދެން މަބޮނޑަށް ހިތަށް އެރި މިގަޑިއެ މީގެ ހުށަހަޅާ ދިނުމާ ތައްޔާރު ކޮށް ދިނުމާ ވޭ ކޮމެންޓެއް ކޮށްލަން ދެނީ. ވަރަށް ފުރިހަމަ، މާޝާﷲ، ހުށަހެޅި ކުދިނަސް ވަރަށް މޮޅު، ވަރަށް ސަޅިނު. ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ އިސްލާމް ދީނާ ސައިންސް ފޯރަމް 1447 ނިންމުމުގެ ރަސްމިއްޔާތަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ ރީތި މޫރިތި އާޔަތްތަކުން މި ޕްރޮގްރާމް ފައްޓާދިނީ އައިޑިއާ ސްކޫލްގެ ދަރިވަރު ނިޔަމް ނަދީމް ހުސެން. އާދެ، އިސްލާމް ދީނާ ސައިންސް ފޯރަމަކީ ފުވައްމުލައް ސިޓީ ކައުންސިލުން 2016 ވަނަ އަހަރުން ފެށިގެން ކޮންމެ އަހަރަކު ވެސް ބާއްވަމުން އަންނަ ފޯރަމެއް. މިއީ މީގެ ހަވަނަ ފޯރަމް. މިއަހަރުގެ ފޯރަމްގަ ތިން ސްކޫލަކުންނާ އަމިއްލަ ތިން ފަރާތަކުންނާއެކު ޖުމްލަ ހަ ޓީމް ވަނީ ބައިވެރިވެފަ. މިއީ ރަމްޟާން މަސް އިޙްޔާކުރުމުގެ ގޮތުންނާ ތުއްތު ކުދިންގެ ހިތްތަކުގަ ދީނީ އަގީދާ ވަރުގަދަކޮށް، އިސްލާމް ދީނަށް ލޯބިޖައްސާ، އިސްލާމީ ރިވެތި އުސޫލަށް އުޅެން ދަސްކޮށްދިނުމަށް ބާރުއެޅުމުގެ ގޮތުން ފުވައްމުލައް ސިޓީ ކައުންސިލުން ބާއްވަމުން އަންނަ ސިލްސިލާ ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމްގަ ތިޔަ ކުދިން ހުށަހަޅާދިން މައުލޫމާތުގެ ސަބަބުން ތިޔަ ކުދިންނާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ކުރިން ނޭނގޭ އެތައް ދީނީ މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަން ވަރަށް އުފަލާއެކު ފާހަގަކުރަން. އެހެންކަމުން ތިޔަ ކުދިން މިކަމަށް ތައްޔާރުކޮށްދެއްވި މުދައްރިސުންނާ، ބެލެނިވެރިންނާ، އެހީތެރިންނަށް ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ނަމުގަ ނުހަނު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. މި ޕްރޮގްރާމް މިހާ ފުރިހަމަކޮށް ކޮންމެ އަހަރަކު ވެސް ކުރިއަށް މިގެންދަވަނީ، ތިޔަ ޕެނަލިސްޓުން މިކަމަށް ދެއްވާ އެހީތެރިކަމާ ޝައުގުވެރިކަމެއްގެ ބޮޑުކަމުންކަން ޔަގީން. އެހެންކަމާއެކު، މި ޕްރޮގްރާމްގަ ބައިވެރިވެވަޑައިގެން ދެއްވި އެންމެހާ ޕެނަލިސްޓުންނަށް މޭޔާގެ ނަންފުޅުގަޔާ، ކައުންސިލްގެ ނަމުގަ އަދި ހުރިހާ ކައުންސިލަރުންގެ ނަމުގަ ހިތުގެ އެންމެ ފުންމިނުން ޝުކުރު ދަންނަވަން. އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމް ބޭއްވުމަށްޓަކާ މި ހޯލް ދެއްވި ފުވައްމުލައް ސްކޫލްގެ ވެރިންނާ މި ފޯރަމްގަ ބައިވެރިވި ހުރިހާ ސްކޫލްތަކާ، ޓީމްތަކަށް އަދި މިކަމުގަ ބައިވެރިވި ކައުންސިލްގެ އެންމެހާ މުވައްޒަފުންނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ކުރިއަށް އޮތީ އިސްލާމް ދީނާ ސައިންސް ފޯރަމްގަ ބައިވެރިވި ދަރިވަރުންނަށް ހަނދާނީ ލިޔުން ހަވާލުކުރުމާ، ޓީމަށް ދެވޭ ޝީލްޑް ހަވާލުކުރުން. އައިޑިއާ ސްކޫލް ޓީމަށް ހަނދާނީ ލިޔުމާ ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާއިލް ރަފީގު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އިސްމާއިލް ރަފީގު. އާމިނަތު އީނާ ނަޖާ، އާމިނަތު އަމްރާ އަޒްމީ، އާމިނަތު މާޝާ މުޙައްމަދު، އީނާލް އަލީ ޢަބްދުﷲ، ނީރާ އިބްރާހިމް ނާސިރު، އިޒްޔަން މުޒާހު އަލީ، ފާތިމަތު ސަޖަލް މަންސޫދު، ނިޔަމް ނަދީމް ހުސެން. ޝުކުރިއްޔާ މޭޔަރ. ދެން އޮންނާނީ އިސްލާމް ދީނާ ސައިންސް ފޯރަމް 1147ގެ ޕެނަލިސްޓުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން. އިސްލާމް ދީނާ ސައިންސް ފޯރަމްގެ ޕެނަލިސްޓުންނަށް ސެޓްފިކެޓް ހަވާލުކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ސެކްރެޓަރީ ޖެނެރަލް އަސްލަމް ރަޝީދުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އައްޝައިޚް މުޙައްމަދު އަނިލް، އައްޝައިޚް އަޙްމަދު އިރުފާން، އައްޝައިޚް ޙުސެން ނަޝާތު އިބްރާހީމް، އައްޝައިޚް ޢަބްދުލް މުޢިއްޒު ރަޝީދު، އަލްފާޟިލް އަދީބް ޢަބްދުﷲ. ޝުކުރިއްޔާ އެސްޖީ. ޒިކުރާ ސްކޫލްގެ ޓީމަށް ހަނދާނީ ލިޔުމާ ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި، ޒިކުރާ ސްކޫލްގެ ޕްރިންސިޕަލް މަރިޔަމް އަޒްރާގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދެން. ފާތިމަތު ލިވީ ލަތީފް، އާމިނަތު ހަނީން ޙައްމާދު ޢަބްދުﷲ، ޔުމާން ބިން މުޙައްމަދު ވިސާމް، އަޙްމަދު ޤައިސް ފަރުސާދު، ޠައިބާ ބިންތު ސަމާހު ސަޢީދު، މާވީ އަރުފައު އަޙްމަދު، އަޙްމަދު ޝައިމް ޙަސަން. ޝުކުރިއްޔާ އަޒްރާ. ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ފުވައްމުލައް ސްކޫލް ޓީމަށް ހަނދާނީ ލިޔުމާއި ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލްގެ ޕްރިންސިޕަލް އައިޝަތު އަނީސް އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ފާތިމަތު އައިލިން އަލީ، ހާޖަރު އައިޝާ ފަޒާޒް، ޔަޢުޤޫބް ބިން މުޙައްމަދު ޒާހިރު، އީނާލް އަޙްމަދު އިބްރާހީމް، ޔޫސުފް ބިން އަޙްމަދު ޙަސަން، ފާތިމަތު ނިޔަމް ނަޖާހް، މުޙައްމަދު ރާހިން ރޫމާން. މުޙައްމަދު ލިހަމް ބިން ޢަބްދުﷲ. ޝުކުރިއްޔާ އައިޝާ. ދެން މި ދަންނަވާލަނީ ޓީމް ފެނާރުގެ ބައިވެރިންނަށް ހަނދާނީ ލިޔުމާއި ޝީލްޑް ހަވާލުކޮށްދެއްވުމަށް. މި ޓީމުގެ ބައިވެރިންނަށް ހަނދާނީ ލިޔުމާއި ޓީމަށް ދެވޭ ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ފުވައްމުލައް ސިޓީ ކައުންސިލާ އާމިނަތު އިނާޔާ ދަންނަވަން. އާމިނަތު ލައިބާ ލިރާރު އަލީ، އިޝަން އިސްމާއިލް އަޙްމަދު، މުޙައްމަދު ޔޫވާން ޝާކިރު، އާއިޝަތު ޒޯޔާ ޒަމީން، ޙައްވާ ޒީނާ ޒާހިރު، މަރިޔަމް އަމްނާ އިބްރާހީމް، އާއިޝަތު އަމްޝީ އަޙްމަދު. ޝުކުރިއްޔާ އިނާ. ހިދާޔަތުގެ ބައިވެރިންނަށް ހަނދާނީ ލިޔުމާއި ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި، ޏަވިޔަނި އަތޮޅު ތައުލީމީ މަރުކަޒުގެ ޑެޕިއުޓީ ޕްރިންސިޕަލް އާމިނަތު އަޙްމަދު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އާއިޝަތު އާޔާ ޒުނައިރް، ފާތިމަތު ޒައިބާ ޢަލީ، އާހިލް ބިން މުޙައްމަދު ޝަބީން، މުޙައްމަދު ސުޢޫދު އަޙްމަދު، އާމިނަތު އައުހާ ޢާދިލް އިބްރާހީމް، މަރިޔަމް ނީމާ ޙަސަން. ޝުކުރިއްޔާ އާމިނަތު އަޙްމަދު. ދެން މިދަންނަވާލަނީ ޓީމް ބުރުހާންގެ ބައިވެރިންނަށް ހަނދާނީ ލިޔުމާ ޝީލްޑް ހަވާލުކޮށްދެއްވުމަށް. މި ބައިވެރިންނަށް ހަނދާނީ ލިޔުމާ ޓީމަށް ދެވޭ ޝީލްޑް ހަވާލުކޮށްދެއްވުން އެދި ވަރަށް އަދަބުވެރިކަމާއެކު ފުވައްމުލައް ސިޓީގެ ކައުންސިލަރ މުޙައްމަދު އިސްމާޢީލް ދީދީގެ އަރިހުން އެދެން. މަރިޔަމް ޝަންމް އަޙްމަދު، ޝުބާ އަޙްމަދު ހުޝާމް، ޒާރާ ބިންތި މުސްލިމް. މިޝްޔާ މުޞްޠަފާ، ފާތިމަތު ރައިނާ ރާޒީ، އަމްހަލް މުޙައްމަދު އިސްމާޢީލް. ޢަލީ އައިމަން އަޙްމަދު. ޝުކުރިއްޔާ މުޙައްމަދު އިސްމާޢީލް. ދެން އޮންނާނީ އިސްލާމް ދީނާ ސައިންސް ފޯރަމް 1147ގެ ބައިވެރިންނާ މުޚާޠަބު ކޮށްދެއްވުން. މި ނަންބަރު ފުރިހަމަ ކޮށްދެއްވުމަށް މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހުމާން ފުވައްމުލައް ސިޓީގެ މޭޔަރ އިސްމާޢީލް ރަފީގު އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މޭޔަރ އިސްމާއިލް ރަފީގް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين وعلى آله وصحبه أجمعين. ސިޓީ ކައުންސިލް، ކައުންސިލް މެމްބަރުން، ކައުންސިލްގެ އެސްޖީ، މި ފޯރަމްގެ ފަނޑިޔާރުން، މި ޕްރޮގްރާމް އިންތިޒާމްކޮށް ހިންގުމަށް ބައިވެރިވި ކައުންސިލްގެ ހުރިހާ މުވައްޒަފުން، އަދި އެންމެ ހާއްސަކޮށް މި ޕްރޮގްރާމްގެ ބައިވެރިވި ހުރިހާ ކުދުން، އެ ކުދުންގެ ޓީޗަރުން، އިންސްޓްރަކްޓަރުން އަދި ބެލެނިވެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ވަރަށް ލަސްވެގެން މި ރޯދަ ވަރުބަލި ވެފައި ތިބެންނެ. އެކަމަކީ ހަމަ ދެތިން ވާހަކަ ހިއްސާކޮށްލަން ބޭނުންވޭ. އެންމެ ފުރަތަމަ މި ޕްރޮގްރާމް ބައިވެރިވެ، މި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ހެދުމުގައި އެންމެ އިސް ރޯލެއް އަދާކުރީ މި ހުށަހެޅި ކުދުން. އެހެންމާ އެ ކުދުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެ ޝުކުރު ތެރޭ ހަމަ އެ ކުދުން ތައްޔާރުކޮށްދޭން މަސައްކަތްކުރި ހުށަހެޅި ޓީޗަރުން، އިންސްޓްރަކްޓަރުން އަދި ހަމަ ޕޭރެންޓުންނަށް ހިމަނަން. މި ކައުންސިލުން މި ޕްރޮގްރާމް ކުރިން ގެންނަމުން އައި ޤުރުއާނާ ސައިންސް ފޯރަމް އަފުން މި ކައުންސިލުން އޭތި މި އިސްލާމް ދީންނާ ސައިންސް ފޯރަމަށް ބަދަލުކުރީ ވީހައި ބޮޑަށްކޮށް މި މައުޟޫޢު އިތުރަށް ފެޅޫކޮށް، އަފުންގެ ދިރިއުޅުމެއް ހިރި ގިނަ ކަންތައްތަކާ ގުޅުވާގެން ކުދުންނަށް އޭގެ ދީނީ ގޮތެއް ބަލާ، އަދި ދީނީ ޢިލްމުވެރިންނަށް މި ކަންތައް ކޯފެ ހިށިގޮ އެ ހުށަހަޅާދެންނަ މަގުފަހިކޮށްދިނުން. މީގެ އަފުން އެންމެންނަށް އެނގެންނެން ހަމަ އަފުންނަކީ ސައްތައިން ސައްތަ މުސްލިމް ގައުމެއް. އެކަމަކީވެސް އަފުންގެ ދިރިއުޅުމެއް އެތެރެ އަފުންގެ ދީނީ އަސާސްތަކާ އަފުން ވިސްނާން ކަންތައް ކެރެނީ ކިހޭ ވަރަކާތޯ؟ އެއީ އަފުން ވިސްނާލަން ޖެހޭ ކަމެއް. އަފުންގެ ޖުމްލަކޮށް އީމާންތެރިކަން ހިންނައި ކިހޭ ވަރަކާތޯ؟ މި ދެ އެނގެންނެން އިހު ފަހެނާ އަފުން ހަމަ އަފުންގެ މަންބަފުން ދައްކާ ވާހަކަ ގަބޫލުކޮށްގެން ނުފަހެނާ ތައުލީމު ދިޔާނާ އެ ދަސްކޮށްގެން އަފުންނަށް ދީންވެރި މުސްލިމަކުތާ ތިޔަ ވޭންޑެވި. އެކަމަކީ އަދު މިވޭ ގޮތަކީ އަފުންގެ ކުދުންނަށް ބައިވަރު އެހެން ދިމަދިމައިން އޭގެ އިންފްލުއެންސް ނުވަތަ މައުލޫމާތެއް އެބަ އަފުންނަށް ފެނުވަތް. ސޯޝަލް މީޑިއާ ވަނަސް ހާއްސަކޮށް ރާއްޖެކާ ސައްތައިން ސައްތަ މުސްލިމް ގައުމުތަކާ އަމާޒުކޮށް އެކި މައުލޫމާތު އެބަ ފަތިރަތް. އެހެމަ މިކަހަލަ ދުނިޔެއަކީ އަފުންނަށް ކުރިއެން ކަންކަރަމުން އާގޮތާ ކޯގެން އަފުންނަށް ހަގީގަތި އަފުންގެ އިސްލާމް ވަންތަ ސިފަ އަފުންނަށް ނިހިފެހެއްޓެންނަ. އޭގެ އިތުރަށް އަފުން ގަބޫލުކުރަން ޖެހޭ އަފުންގެ ދީނަކީ ހުސްއެކަނި އަފުން މިބުނާ އަޅުކަމަށް މިކޭ ނިޔާމަކޮށް ނަމާދުކޮށް ރޯދަހިފާ މި ކަން އެކަނި ކެސް ނޫން. އަފުންގެ ދީނަކީ ދިރިއުޅުމުގެ މަގެއް، ވޭ އޮފް ލައިފް. އޯކޭ، އެހެމަ މިކަންތައްތަކަށް ކުދުންނަށް ބޮޑަށް ކިޔަދެންނަ ވިސްނާދެން އެބަޖެހޭ. އެހެމަ އަފުންނަށް ގަބޫލުވީ މިކަހަލަ ފޯރަމްތަކެއް ކުދުން މިހުވާ މައުލޫމާތު، ކުދުން މި އެއްކިރާ މައުލޫމާތު، ކުދުންނަށް މި އެނގޭ މައުލޫމާތު، އެ ވަރަށް ބޮޑު އަސަރެއް ކެންނެކަން ކުދުންނަށް މި ދީންނާ ދޭތެރޭ އޮންނަ ޔަގީންކަން. ހާއްސަކޮށް ސައިންސްގަ ކަންތައް ވާހަކަ ދައްކާކަށް އަފުންގެ ދީނެއް މީގެ 1400 އަހަރު ކުރިނަސް އެކަންތައް ތީ އަފުންނަށް ކޮންމެސް ސިފައަކީ އާފައި އޮއްކަން. އެހެމަ މި ޔަގީންކަން މި އަފުންގެ ކުދުން އަފުން އަދު ހުވާދެން ޖެހޭ ކަންތައް. އެހެމަ މިކަހަލަ ފޯރަމްތަކެއް ކުރީގެ ޢިލްމުވެރިންވެސް ކަން ކޯފަ ހިންނާ ގޮތާ އަދި ޤުރުއާނެސް ޙަދީޘެސް އަފުންގެ މި ކާއިނާތުގެ އެކި ހަގީގަތެއް އާފައިވޭކަން އަފުންނަށް އެބަ އެނގޭ. އެހެމަ މިކަންތައް ކުދުންނަށް އެނގުނުންމާ ކުދުންނަށް އަދި އަފުންނާސް އިތިރަށް ޔަގީންވެގެން އެބައޭ މި ދީނަކީ ހަގީގަތިޔަސް ހަގީގީ ދީންކަން. މީ ހަމައެކަނި ދީންކަން. އެހެންވީމާ މި ވިސްނުމަށް އަފުން މަސައްކަތް އެބަޖެހޭ އެންމެނަސް ހަމަ ކުރިއެން މާހަލުން މިއޮތީކީ އަފުންގެ ކުދުން މިރަށި ކިޔަވަން ތިބިޔަސް، އަދި މާލެގެޔަސް، އަދި ރާއްޖެން ބޭރާގެޔަސް، މި ނުފޫޒު އަފުންނަށް އަބަދުސް އާހާ ހިންނާނީ. އެހެންވީމާ، އަފުންގެ އަގީދާ ބަލިކަށި ވެގޭ ފަހެނާ، އަފުންނަށް އެހެން ގޮތްގޮތާ، އެހެން މަގުތަކެއް ގިޔެންނެން ނުފަހެނާ އަފުންގެ ދީނާ އަފުންނަށް ޝައްކު ވެންނެ. އެހެމާ ހަމަ ޔަގީނާސް މި ފޯރަމިޔަސް ބައިވަރު އިތުރު މަޢުލޫމާތު މަށަށް ލިބިން އެބަ. ހަމަ ޔަގީނަސް ވަރަށް އާދައިގެ ކަންތަކާ ބެލިޔަސް، މިކަންކަމަކީ ވެސް އަޚުންގެ ދީން އެކަމަށް ކޮންމެސް ސިފައަކީ އަޚުންނަށް އޭގެ ޢަމަލުކުރަން ގޮތްތަކަށް އެނގިފައި އޮތް ކަންކަން އެނގިން އެބަ. މިސާލަކަށް އިއްޔެ ސްކޫލުން ހުށަހެޅީ ކާއެތިތައް ފުމުނާ. ހޫނުވީމާ ފުމުނާ ވަރަށް އެންމެނަސް ހަމަ ކޯފެންނަ ކަމެއް. އެކަމަކީ އެކަން ނިކެރަންނަ އާ ހޯތި ކިހިނެއް ވެގެންކަން އަޚުންނަށް އެނގިން އެބައި. ހަމަ އެނގެންނެން ކޯވިޑް ތެރެސް އެންމެ މާސްކް އަޅާ މިތިބީ. ހަމަ ޔަގީނަސް އަނގައިން ނުކުންނަ ސާފު ވައްޔަތަންނާ މާސްކް އަޅަން ނިޖެހެން. އެހެންމާ އެ ކަންތައް އަޚުންނަށް އެނގުން ވަރަކަށް އަޚުންނަށް ދީންނާ މެދު އޮންނަ ޔަގީންކަން އަޚުންނަށް ބޮޑުވޭ. ދެން ހަމަ މީ އަދު މި ހުށަހެޅި ހުށަހެޅުމަށް ބެލިޔަސް، ތިމާވެށިޔަސް. ގެހެ، ޝޭޚް ވެސް ވިދާޅުވި ގެހެ ޖަހަންނަ ހަމަ އެޔަސް ސަބަބު ލިބޭ ކަމަށްކަން. ފަހަރެއްގަ އެކަލަ ނިވިސްނީ ފެންނެން ގެހެ ޖެހުމާ ކޮން ސަބަބަކަށް، ކިހިނެއް ވެގެންކަން، ކިހޭ މުހިއްމު ކަމަށްކަން. ފަހަރެއްގަ ހިޔަލް އެކަލަ ވެސް ހަމަ ލިބީ ފެންނެން، އެމީނަށް އެނގޭ ފެންނެން. އެކަމަކީ އަޚުން މި ނޭވާލާ އޮކްސިޖަން މީ ކިހޭ މުހިއްމު ކަމަށްކަން، އެއްތައްކަން. އެކަލަ އަޚުންނަށް ނޭނގޭ ފެންނެން. އެކަމަ އަދު ސައިންސް އަލީ އަޚުންނަށް އެކަން ތިޔަ އެނގޭ. އެހެމާ ގެހެ ޖެހުމާސް ދީނެ އަދި ރަސޫލާ އެބާރު އަޅުއްވާފަ ކަން އަޚުން އަދު އެކަން ވިސްނުމާ އެބަ އެނގޭ މީގެ ބައިވަރު އަޚުން އެކަލަ ނޭނގޭ ކަންތަކަށް މިކަލަ އެނގިން އެބައިކަން. އެހެމާ ދެން އިތިރަހަ ނަފްސާނީ ޢިލްމާ ބެލިޔަސް ކޫދު ހުށަހެޅި ހުށަހެޅުން ހަމަ ދީނީ ގޮތުން އޭގެ ވަރަށް ހަގީގަތަށް ނަފްސާނީ ދެރަ ކަމަކާ ދީނީ ޢިލްމުވެރިން އަދި ދީނުގެ މުހިއްމުކަން ފެނިގެން. ތަޢުލީމާ ބެލިޔަސް ހާއްސަކޮށް މި ދެ ސަފުން ދައްކާ ވާހަކަ މި ހާއްސަކޮށް މާސްޓާސް ނޫން ފައިނާ ޕީއެޗްޑީ ހަދާކަށް ޕްލެޖަރިޒަމް، ކޮޕީ ކެރުން، ވައްކަން ކެރުން، އެހެމާ އެކަންތައްތަކާ މުސްލިމް ޢިލްމުވެރިން ވިސްނާ ފެށި ވަރު އަބަދަސް އެކަންތައް ހުވާގަންނަ ބަޔަކަށް އޭގެ ކްރެޑިޓް ދެރެގެން ކަންތައް ކެރަމުން އެކަން ފެނިން ފެށި. އެހެމާ މިކަންތަކީ ސަފުން ހަމަ ވިސްނާލަން ޖެހެންނެން އަޚުންގެ ދީނުގެ ފުރިހަމަކަން. އެހެމާ މިކަންތައްތަކާ ވަރަށް ބޮޑަށް ވިސްނުން އެދެން. ދެން ކައުންސިލިން ހަމަ ކުރިހާ ތަނިޔަސް އަޚުން ވިސްނުމަކީ އިތިރަހަ މި ފޯރަމަށް ފެޅޫކެރުން އަދި މީގެ ހަމަ މި ގިނަ ފަރާތްތަކެއް ބައިވެރިވުން. އަޚުންނަށް މިކަލަސް ފެނިން އެބަގެ އަޚުންގެ ތިން ސްކޫލަކުން ރަސްމީކޮށް ބައިވެރިވިއްޔާ. އަދި އޭގެ އިތިރަހަސް ހަމަ ވަކި ޓީމްތައް ހަދާގެން މި ޕްރޮގްރާމް ބައިވެރިވެ މީގެ ބޭނުން ހިފީތަން ފެނިން އެބަގެ. އެހެމާ އެކަމަށްޓަކައި ވަރަށް ބޮޑަށް އެފަރާތަކަށް ޝުކުރު އަދާ ކެރަން. މީގެ އަޚުން ގަބޫލުކުރަން ހަގީގަތަކީ އަޚުންގެ މި ކޫދުން މި ތައްޔާރު މިކަނީ މުސްތަގްބަލިގެ ލީޑަރުން، ޒިންމާދާރު ރައްޔިތުން. އިސްކޫލެއް ހަތަރު ފަހަރުކު އެތަރަކުން އެ ހުނަރު ލިބިގެން ނިޔަންނެން ހަމައެކަނި. އެހެމާ ކައުންސިލް އަޚުނަސް މިބަލަނީ ކޫދުންނަށް، ކިޔަވާ ކޫދުންނަށް މިކަހަލަ ފުރުސަތެއް ހުވާދެން. މީގެ ހަމައެކަނި މި ލިބެނީކީ މީގެ މަޢުލޫމާތު އެކަނި ކޭސް ނޫން. މިއާއެކު ކޫދުންނަށް ސްޓޭޖް މައްތަރާ ހުށަހަޅާ ދެރެއި މީގެ ބައިވެރިވެ ކޫދުން ޓީމަކަށް މަސައްކަތް ކުރުމަކީ ވެސް މުހިއްމު ކަންތައް. އެހެމާ މި ފުރުސަތު ހުވާ އަޚުން ދެންނާ އަޚުންގެ އުއްމީދަކީ ހަމަ ކުރިހާ ތަނިޔަސް ހަމަ މިކަހަލަ އަޚުންނަށް މި ލިބުން އެއްބާރުލުން ލިބި އަދި ހަމަ އިސްކޫލްތަކަނަސް ހަމަ ރަސްމީ ސިފައެކޭ މީގެ ބައިވެރިވެ އެ ކޫދުންނަށް މީގެ ފާއިދާ ހުވާދެންނަ މަސައްކަތް ކޯދެނު. ހަމަ ޔަގީނަހަސް ކައުންސިލްގެ ފަރާތުން މި ފޯރަމްގެ އިތިރަހަސް އެހެން ކަންތަކުން ކުރިހާ ބާންނަ ހަމަ ނަމާދު ޕްރޮގްރާމަށް ބެލިޔަސް މިކަންތަކީ ވަރަށް ބޮޑަށް އޭގެ އަސްލު އިމްޕެކްޓް ކޫދުންނަށް އެ ކަންތަތި. ހުސްއެކަނި ކުރިން އޮންނަ ގޮތަށް އެހި ކަހަލަ ދަރުސް ދިނުން އެކަނި ކޭސް ނޫން. އޭގެ އިތިރަހަ މިގޮތާ ކޫދުންނަށް ތަފާތު ގޮތްގޮތަށް ތަފާތު ސްޓައިލަށް ކަންތައް ގެނެގެންމާ ކޫދުންނަށް ފަހުމްވެ އަދި ހަނދާން ހިންނާވަރަސް ބޮޑުވެ. އެހެމާ ކައުންސިލެއް ކުރިހާ އޮތަނި މި ކަހަލަ ޕްރޮގްރާމްތައް ގިނަންނާ އަދި އޭގެ އިތިރަހަ ވިސްނަމާ ހަމަ ކޮމިއުނިޓީ ހިންނާ އެހެން ކަންތައްތައް ހަސް މިގޮތާ ކޫދުން ދިރާސާ ކޯގެން އަހު ހުށަހެޅުނު ގޮތެއް ހުވާދެންނާ. އެގޮތަށް ހަމަ ކޮމިއުނިޓީ މިސާލަކަށް އިކޮނޮމިކް ފޯރަމާ ބެލިޔަސް މި ކަހަލަ މައުޟޫޢުތަކާ ސަފުން ކޫދުންނަށް ފުރުސަތު ހުވާދެންނާ. އަޚުން އެބަ އެނގެންނަ ޖެހޭ އަޚުންގެ ދީނަށް ކަންތައް އޮންނާގޮ، އަޚުންގެ މި ދުނިޔެ ކަންތައް ހިނގާގޮ، އަދި އަޚުންގެ ގައުމަސް ކަންތައް ހިނގާގޮ. އެހެންމާ އެ ކަންތައް އެނގުނުންމާ އަޚުންގެ މި ކޫދުން ވެންނެ ހަރުދަނާ ލީޑަރުން، ހަރުދަނާ ޒުވާނުން. ތަޢުލީމު އެކަނި ކިނުން، ހުނަރު އެކަނި ކިނުން، އެއާ އެއްކޮށް އަޚުންގެ ހިންނަ އެބަޖެހޭ އަޚުން ގަބޫލުކެރާ ހަމަތަކެއް، އުސޫލުތަކެއް. އެކަން އަޚުން މީހުނީ އަޚުންގެ އިސްލާމް ދީނަށް. އޭގެ ޕްރިންސިޕަލް. އެހެމަ އެކަންތައްތަކަސް އެނގި ފުރިހަމަ ވީމާ ރަނގަޅަށް ޒިންމާދާރު ރައްޔިތަކުށަ މިވެނީ، ރަނގަޅަށް ޒިންމާދާރު މުސްލިމަކުށަ މިވެނީ. ހަމަ ދީނީ ކަންތައްތަކީ އަޚުން ބެނާ އިތިރާސް ހަމަ ނޮލެޖަކީވެސް މުހިއްމު ކަންތައްތަކެއް. އެހެމަ އެކަމަސް ހަނދާން ކޯގެން، އެކަމަސް އުނގެނީގެން އަޚުންނަށް އެންމެ ފުރިހަމަ މީހަކުށަ މިވެނީ. އެހެމަ އެކަންތައް ފާހަގަކޮށްލަމުން ހަމަ މަގޭ ވާހަކަ ނިންމާލަންނޭ. އޭ ކުރިނަސް ހަމަ ހުށަހެޅި ކުދުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން، ވަރަށް ބޮޑަށް މަރުޙަބާ. މި ޕްރޮގްރާމް ކާމިޔާބު ކޮށްދިނުމަށްޓަކައި ސްކޫލްތަކެއް ފަރާތެއް ރަސްމީކޮށް ނުރަސްމީކޮށް ކޮށްދިން މަސައްކަތް ހަމަ ފާހަގަކޮށް، ޕްރިންސިޕަލުން، ޓީޗަރުން އަދި ކުދުން ތައްޔާރުކޮށްދިން މަސައްކަތް ހުށަހެޅި ފަރާތަކަށް ޝުކުރު އަދާކުރަން. އަދި އަޚުންގެ މި ޖަޖުން ފަނާ ޕެނަލިސްޓުންނަސް އަޚުންގެ ފޯރަމްތައް ކުރުމަށް ފަހަޓާސް ވަރަށް ގިނަ މަޢުލޫމާތު ހަމަ އަޚުންގެ ކުދުންނާ އަޚުންގެ ބައި މިތަންނަށް އާ ފަރާތަކަށް ހިއްސާވެގެންގެ. އެހެމަ އެކަމަށްޓަކައި އެބޭފުޅުންނަސް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި އެއާއެއްކޮށް ބެލެނިވެރިން ހަމަ ކުދުން މިކަހަލަ ޕްރޮގްރާމްތަކާ ބައިވެރިވާން ހިތްވަރު ދެރެއި، އެކަމަށް ސްކޫލާ ގިނަގޮށް ދެރެއި، މަސައްކަތް ދެރެއި، އަދި މިތަން ހަސް އާ އެކުދުން ދައްކާ ވާހަކަ، އެކުދުންގެ ޕްރެޒެންޓް ކުރާ އެއްތައް ބަލާ އަޑުއަހަން އާކަމަށްޓަކައި ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. އަދި ހަމަ އެއާއެއްކޮށް ކައުންސިލްގެ ޓީމެއް މި ޕްރޮގްރާމް އިންތިޒާމްކޮށް އަދި ކުރިއަށް ގެންނަ ވަރަށް ބުރަ މަސައްކަތް ބަކިރައްތަ. އެހެމަ ކައުންސިލް ޓީމަށް އަދި ހަމަ ކައުންސިލުންނާސް ޝުކުރު އަދާކުރަން. މަ ދެން ޔަގީން ކަމަކީ ކުރިހާ ތަންޔަސް އަޚުން މި މުޖްތަމަޢަކީ ރަނގަޅަށް، އަޚްލާޤު ރަނގަޅަށް، ރިވެތި ދިރިއުޅުމުގެ އާދަތައް ލިބިފައިތީ ރައްޔިތަކު ވެންނާ މުޖްތަމަޢަކަށް ހަދަންނަ އަޚުން ކެރާ މަސައްކަތް އަޚުން ކުރިހާ ގިނަންނާ އެކަމެއް އަޚުންނަށް މި މުޖްތަމަޢު ތެރެ ހަމަ ހާއްސަކޮށް ސްކޫލްތަކެންނާ ބެލެނިވެރިން ކިޔަވާ ކުދުން އަދި ޝޭހުންގެ ފަރާތުން ލިބޭ އެހީތެރިކަން ފާހަގަކޮށް ކުރިހާ އޮތަނިޔަސް އެހީތެރިކަން ލިބެންނެ ކަމަށް ޔަގީންކަން މަށަށް އެބޯ. އެހެމަ އަޚުން ގުޅީގެން މިކެރާ މަސައްކަތް ކުރިހާ ގިނަންނަ އެހީކަން ދެމުން އަދި އަޚުން މިކެރާ މަސައްކަތް މާތް ﷲ ބަރަކާތް ލިބުމަށް ދުޢާ ކެރަމުން އަދި މި ރޯދަމަހިގެ ހާއްސަ ކުރިހާ އޮތީ ފަހި ދިހައެއް މި ދުވަސްތަކެއް ހެޔޮ ދަރުމަ ސަވާބު ނަސީބު ލިބުމުގެ ނަސީބު އަޚުންނަށް މިވަރުކުމެ ދުޢާ ކެރަމުން މަގޭ ވާހަކަ ނިންމާލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މޭޔަރ. މިހާ ހިސާބުން އިސްލާމް ދީނާ ސައިންސް ފޯރަމް 1147 ނިންމުމުގެ ރަސްމިއްޔާތު ނިމިގެން މިދިޔައީ. އެންމެހާ ދަރިވަރުންނާ ބެލެނިވެރިން އަދި ވަޑައިގެން ދެއްވި އެންމެހާ ބޭފުޅުންނަށް އިސްލާމް ދީނުގެ ހިދާޔަތާ ނޫރުން ފުރިގެން މިވާ މި ބަރަކާތްތެރިވެގެންވާ ރަމަޟާން މަހުގެ ހެޔޮ ސަވާބާއި ދަރުމަ އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ހުށަހެޅި ކުދުން ގުރޫޕް ފޮޓޯ.